މަޖިލީހަށް މިފަދަ ގަރާރުތައް މި ވައްދަނީ. އަޅުގަނޑުމެންނަށް އިހްސާސް ކުރެވެނީ ޓޫރިޒަމް ރަނގަޅުވެދާނެތީ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ކަންބޮޑުވޭ. މި ގައުމުގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މާކެޓިން އެ އަޅުގަނޑުމެން ބީބީސީއާއެކީގަ އެއްޗެއް ސޮއި ކުރެވުނަސް، ބީބީސީއަށް ވެސް އެތައް ހަޑި ހުތުރު އީމެއިލްއަކާ އެތައް ވާހަކައެއް އެބަ ފޮނުވޭ، މި ކީއްވެހޭ މިފަދަ ސަރުކާރަކާ އެކީގަ ތި ސޮއި ކުރަން. އެހެންނަމަވެސް ދުނިޔޭގެ ހުރިހާ ބައިނަލްއަގްވާމީ ޖަމިއްޔާތަކުންނާ ހުރިހާ އެންމެން ގަބޫލުކޮށްފަވާ، އަދި ހަމައެހެންމެ ބީބީސީގެ މިއަދު މިހާރު އެ ދައްކަމުން އެދަނީ މޯލްޑިވްސް ސަނީ ސައިޑް އޮފް ލައިފް. މާނައަކީ އަޅުގަނޑުމެން މިއުޅެނީކީ ވަކި ފަރުދެއް ނުވަތަ ވަކި ބައެއް ޕްރޮމޯޓް ކުރުމެއް ނޫން. މި ގައުމުގެ މުޅި އިޤްތިޞާދު މިއޮތީ ޓޫރިޒަމަށް ބިނާވެފަ. އެހެންވެ އަޅުގަނޑުމެން މިއުޅެނީ މުޅި މި ގައުމުގެ އިޤްތިޞާދު ހިފެއްޓޭތޯ.